হাবিরে ভক্তি শ্রদ্ধা কাতকরুরি, হাবি ভক্তবৃন্দরে। আজি মি রাধাকৃষ্ণ যুগল সংঘর তরফেত্ত হবা নুংশিপা পৌ আহান হাবিরাং দোস গিরিগিথানিরাং ফুকরানি মনেয়া আজিকার এ হুরুহুকাং ভিডিওগো। গিরিগিথানি হয়তো হাবিয়ে হারপা পারলাং এতদিনে মুঙেদে অনাত চালসে ডাঙর সিংনাহান, যেহানাত আমার হুদ্দা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর উঠে আহিতারা শৌ, যেতা 8 বছরেত্ত 20 বছরকার ভিতরে হুরকাং মুনি বা জেলেই শৌ, এতার যে প্রতিযোগিতাহান অনাত চালছে, এহানর মা আমার ইমা বাবা লগে আমার ভেয়াপা এতাও ইয়ামপারা আগ্রহ ইয়া আগবাড়িয়া আহিলা। যেতা নাকি এ সংঘগর মা মেম্বার পদে থাইতাই। এ মেম্বার এতার ইয়ে হইতে গেলেগা আমারতা কিত্তাও না লাগতই। কানা দাম বুড়িয়াগো পয়সা না লাগতই। হুদ্দা নিজর ফটো আহান দিয়া একখান হুদ্দা এ যুগল সংঘরে পাংলাকহান করে দেনা। গিরিগিথানি হুদ্দা আমি এহান যুগল সংঘরকা নাগই, এহান নিজরকা বুলিয়াও ভাবি, নিজরকা বুলিয়া এহান চিন্তা করি। কিয়া বুলে আজিকালি এ উঠুনি আহিতারা শৌ এতারেলো ইয়ামপারা আমি লাকনাত পড়েসিগো। হানতে গিরিগিথানি এহান হব্বা মানে ইতিহাস আহান অনাত চালসেহান। যেহানর ধারায় আমারতা শৌ এতা হবা আসর আগত পুলইয়া হাবি শৌর শ্রীমুখেত্ত যে হবা হবা কথা নুকুলতই এ প্রতিযোগিতার মাধ্যমে, এহান নিশ্চয় শৌ এতাই ঔ আসরগত থাইয়া হুনতাই, কান এহানিলো যেবাকা হুনতাই, নিশ্চয় তানু হবা সৎ বুদ্ধি পাপারতাই। এহান নিংকরিয়া রাধাকৃষ্ণ যুগল সংঘ এহান নেই আহবা খৌরাঙান করে আমার দোস গিরিগিথানিরাং মাগেরতা। হানতে গিরিগিথানি আপাতত অদ্য অবস্থায় আমারতা শৌ এতা হাবি পরীক্ষা চলেছে। ঔহানে অদ্য যে তানু যে সিংনাহানা ইউনি, কিসারে প্রসেসহানলো ইউনি, যেমন ফটো আহান দেনা বা নিজর সম্বন্ধে পরিচয় আহান দেনা, লগে হুরু হুরকাং দৌর য়ারি, যে কোনো য়ারি আহানলো, মানে ভিডিও শোয়ার মাধ্যমে আমি নিজর বার্থ সার্টিফিকেট হানলো এ প্রতিযোগিতাহানাত পইলা আমি ইয়ে করে পারি। হানতে এবাকা আমারতা শৌ এতা গুণোৎসব পইলা গেলগা, থাংনাত তানুর বছরর খেতি হানতে, তানুর পরীক্ষা ফাইনাল এহান। হানতে ঔহান এবাকা তানুরতা মনে করো রাত লামেসি ফল ধরতই। হানতে এবাকা আমি শৌ এতারে এবাকা আমি জড়িত করে নারেসি। বাকা শৌ আসি আহিতাই, হানতে আরতাও যে এরে মোর পৌ এহানর মাধ্যমে আরতাও ইয়নি মনেইলে, মনেইলে নাগই আহেদিক, ঐতই তাই আমারতা পইলাকার ফার্স্ট দাফান গিরক, যে গিরকগই হবা ইয়হান লাং করেছে, ঔ গিরকগো অইলতাই আমার মেহেরপুর লয়াগর মা তার জরমর স্থান। পইলাই তা গিরকে নিজর ইমা বাবার নিঙে এ সংঘগো খুলেছে, লগে সমাজর শৌ এতারও জ্ঞানর বাতি জ্বলানিকা বুলিয়া এ সংঘগই কাকেই কারেছে। হানতে গিরিগিথানি আমি আগরই আগই পৌ দিয়া নিজর কুটুম কাছা কাদা দৌ থাইতাই, কিয়া বুলে পইলাই আমার লোকেলগত, আমার মেহেরপুর অঞ্চলগত ঐতই হানতে আমি যেগো যেপেইত থাইক আমার এ অঞ্চলগর ভিতরে যতগো পড়তারা হাবি এ প্রতিযোগিতাহানা ইয়েগো পারতারা গিরিগিথানি। হানতে এবাকাই আজিকার এ ভিডিও অনাত সালসেহান কিহান বুললেতে, হুদালা সংঘগ বুললেও নাইতই, আমারতা হাবিয়ে পাংলাক করানি লাগতই গিরকরে। ইয়া বুলে এসারে মহতি কাম এহানাত আমি হাবি দলে দলে আকতা অইয়া পাংলাক দিয়া আমি আমার উঠা ইতারা শৌ এতারে হবা জাগাহানাত নিয়া ফৌকরে পারতাঙাই, ঔদিন দিনহান বুলিয়া এহান মিয়ৌ খৌরাং করুরিহান। হানতে আজি আমার বেয়াপা কতগ এবাকা পেয়া এ সংঘগত যোগদান দিলা, মানে সদস্য আকিগি হিসাবে, মেম্বার আকিগি হিসাবে, যে এ সংঘ যোগদান অইতে কোনো রূপা পয়সা না লাগে, হুদা নিজর ফটো আগো যাতে মানু চিনানি, উসারে নিজর ফটো আগো লগে গিরিগিথানি, অতে ফিজত এহান পিদলে আমার মন এতা বাপ এতা সম্পূর্ণ মানে ধৌর প্রতি নিঙহান জাগের গিরিগিথানি। পইলাই কপালে তিলক মুরগ ঠান্ডা করেরহান। হানতে আমারতা তিলক আগো যেবাকা পিদিয়ার নিশ্চয় সাধু বাপ আহান মনহানাত হমার, হব্বা চিন্তাধারাহান অটোমেটিক মন এহানরে পরিবর্তন আহান করে দে। হানতে আজি আমি বেয়াপাতাই আগবাড়িক আগর আগই মাতিয়া, এহান যে বেজাতিরহান না, হাবি আমার স্বজাতিরহান, আমার জাতিগতহান। হানতে আগই আগরে মাতিয়া, আমি ঔদিন দিনে নিজর জিয়াজি পুতুতারও এ সিংনাহানা ইউ করিয়া, নিজেও এ রাধাকৃষ্ণ যুগল সংঘর মেম্বার আকিগি হিসাবে নিজরে তৈয়ার করিক। এপেইর মা আমারতা কতগ আহেসি, যেগির মি নাঙহানি মাতে দিম, বা তানুরে ভিডিও আকারও তুলিয়া ধরানি অসে। যতগ আয়া ইয়ে অইতাইগা, তানুরে এসারে হাবির মুঙে, দশর মুঙে, আমি নাংসাত গাঙউতা মেনশন করিয়া পরিচয় দিয়া দিতাঙাই গিরিগিথানি। আজি পইলাই এ সংঘর মা আমার দেবী কাকি, তেই ইয়ামপারা যোগদান দিয়া চলেসে। কিয়া বুলে এহান হবা কাম আহানাত আগবাড়ানি হবা। তেই আপ্রাণ চেষ্টা করিয়া চলেসে। তে দেবী সিংহ, পশ্চিম সিঙ্গারি, থাংনাত মি কবিতা সিংহ, মিয়ৌ মেম্বার পদে আসু, মিয়ৌ পশ্চিম সিঙ্গারি, সোনালী সিংহ, তেয়ৌ পশ্চিম সিঙ্গারি, বিভূতি রাজকুমারী, গিথানকৌ পশ্চিম সিঙ্গারিগ। থাংনাত আমার বাগাডোর মা বিশাখা সিংহ বাগাডোর, সুজাতা সিংহ বাগাডোহর, বিভীষণা সিংহ বাগাডোহর, রীনা সিংহ বাগাডোহর, আরতা আমার আরাকাগো আমার পূর্ব সিঙ্গারিত বিপাশা সিংহ বাগাডোহর, সুজাতা সিংহ বাগাডোহর। ঐদ্য পেয়া গিরিগিথানি, এতার ছবিগি আহেসে হানতে, মানে ফটোগি আহেসে হানতে, আমি 10 গিরিগিথানির লগে পরিচয় আহান দেনাকা হুকরাম ভিডিও আগো শেয়ার করানি অইতই। হানতে এ সিংনাহানাত মি বারো সেংকরে মাতুরি, এ সিংনাহানাত থাইতই তাই পইলা 8 বছরেত্ত 20 বছরকার শৌ এপ্লাই করে পারতারা, মানে ইয়ে অনি পারতারা সিংনাহানাত, লগে তানুর বার্থ সার্টিফিকেট আহান লাগতই, যাতে যে গিরকগই হবা কাম এহান লাংকরেসে ঔ গিরকগই হাবিরে সার্টিফিকেট আকিহান প্রদান করতই হানতে গিরকে বার্থ সার্টিফিকেট এহান চাসেতা, যাতে কোনো ভুল ত্রুটি নানা, ইমা বাবার নাঙউতা সায়া পরিষ্কারভাবে যেমন লেখে পারানি পরিষ্কার অনা, ভুল ত্রুটি নানা। আরতা নিজর ফোন নাম্বার উগো দিয়া, নিজর শৌজি পুতরে ছবি আগই, আগেও মাতেসু, হয়তো আগের পূর্ববর্তী আগেকার ভিডিও চেইলে হাবি বিস্তারিত হারপানি পারতারা গিরিগিথানি। অইয়ৌ মি মাতে দিম, পইলা বার্থ সার্টিফিকেটহান লাগতই, আরতা নিজর ফিজেথান নিঙল শৌগো অক, হুকাঙ্গো অক, বা মুনি শৌগো, আমার যেমন ফেসমহান বা খুত্তেইহান লাগিয়া, তুলসী কাঠি নকুন, এসারে মানে ইয়েহান আর কি, বাপহান আনে দেনা শৌগর মনহানাত, এহানতে আমার জাতির ফিজেতহান। এহান আমার জেলে, এহান আমার বেয়াপাই এহান ফিজেতহান, এহান মুনিয়ে পিত্তারা ফিজেতহান, এতা শৌ এতাই কনাকত্ত কালচার করকা গিরিগিথানি, কিয়া বুলে আজিকালি মে বিয়ান্ত উঠিয়াও তানু স্কুলে যিতারা, স্কুল ইউনিফর্ম ছাড়া মালঠে পাড়াত গেলেগাও, ঔ মে ইউনিফর্ম বা এমনে আমার সচরাচর আঙে ফুতি পিদিয়া থাইতারা। কিন্তু এ প্রতিযোগিতাহান কি কারণে অর, ভক্তিমূলক পতাগলো সালসে হানতে আমারতা ভক্তি জাগাত ফামতা থইতে আমার ফিজেতেহানে পইলাই 1 নম্বরে থানা দরকার। ঔহানে আমারতা এসারে আমার ফিজেত উতালো বিডিও কাকি হুরকাং করে য়ারি শৌ আকেহান, দুগর য়ারি শৌ আকেহান দিয়া আমি, গিরকর ফোন নাম্বারগো মি ডেসক্রিপশনহানাত মাতে দিতৌ। ঔ নম্বরগো ডেসক্রিপশনহানাত, মানে ভিডিও নাগই, ভিডিও তলে ডেসক্রিপশনহানাত থাইতই গিরকর ফোন নাম্বারগো, ঔগর মাঝে কন্ট্যাক্ট করিয়া ঔ হোয়াটসঅ্যাপ নম্বরগো, ঔগত দিয়া দিলে নিশ্চয় গিরকলো যোগাযোগ করে পারতারাই। না হয়তো ভিডিও চেয়া কমেন্টে করো, কমেন্টে হয়তো নম্বরগো দিয়া পারতাঙাই। ঔসারে করি, নাইলে মোর নম্বরগো মি শেয়ার করে দেউরি, 9707201299। এগোতো হোয়াটসঅ্যাপ করিয়া দিয়া পারোরাই, মি গিরকরাং দিয়া পেঠা দিতৌ। হানতে আর আমি দীঘল না করলু, এবাকা আখান হুদ্দা নিবেদনহান। আরতাও আমারতা বেয়াপার লগে, হুদ্দা বেয়াপাই আগবাড়লে নাইতই, গিরক লকেইরও দরকার। হানতে আমার বেয়াপার লগে আরাকৌ গিরক লকেই দাদা খুড়াগাছি হাব্বিও মেম্বার পদে হিমাংশু দাদা গিরকরে পাংলাক দিতে পিঠেদে কাকেই না কারি, মুঙেদে আগবাড়ি দাদার পিঠিত খাঞ্চেত বাদ দিয়া লামিক। এহান আমার একমাত্র হবা সুযোগ আহান আহাসেহান, যাতে শৌরে এসারে হবা ফাম আহানাত নিয়া, হবা আসর আহানাত নিয়া, শৌরে তারে খানি বানি মতি গতিতা আমি পরিবর্তন করে দে পারতাঙাই, কঙাল করে দে পারতাঙাই। যেসারে শৌ আগই ইমা বাবার প্রতি তার ভক্তি শ্রদ্ধাহান যেবাকা ফঙ করতই, আরাক শৌ আগই আরাক আকসাদে ফঙ করতই। এপেই মানে একদম নাই নাই বুলো কথা না হুনে শৌগো নিশ্চয়। তাতে ইমা বাবার কথা হুনতো বুলিয়া মাতলো, এর মানে মিও হুনতো। এরে সারে আমারতা আসর উতাত নিলেগা কিয়া বুলে দৌর মন্দিরত গিয়া আমি না কাশিরা পেয়া হরি নামেহান থতা না থক করে নাওয়া। আর কিন্তু আরতিহানর হাদিগত গিয়া উবাগা নিশ্চয় হৌতাই দিতারা লাসুহানে নিজেও খানি আহান পারিক নারি বুলে শুদ্ধই হুদা সুর গইলো থতাহানুলো লরিক বুলিয়া এসারে আমি উবাই আর ঠিক ঔসাদে এসারে হবা হবা শৌ ঔদিন জি পারা শৌ আইয়া পৌইতাইগা এপি নিজর শৌ তার ইউ করি হুদালা প্রাইজহান পানা না পানিহান নাগই। কতি হবা সুযোগহান হুদা আমি জাগা ঔহানাত ফৌয়া পারানি ঔহানে আসলে। হানতে ঔদিনকা প্রাইজহান থাইতইতাই, ফার্স্ট প্রাইজ শিলগর লগে হুনার আংটি শৌ আগো, সেকেন্ড প্রাইজ শিলগর লগে রূপার আংটি আগো, থার্ড প্রাইজ করিরগো, করির শিলগর লগে করির আংটি আগো, বাকিতারে সান্ত্বনা পুরস্কার দেনা অইতই। বাদ বাকি হাব্বিরে সার্টিফিকেট দেনা অইতই। এতার মাঝে স্পেশালি হাব্বিগদে অলরাউন্ডার যেগো, ঔগরে আলাদা প্রাইজ দেনা অইতই গিরিগিথানি। হানতে আজি আহেদিক মিও হাব্বিরে হেইসা করুরি, আরতাও আমার বেয়াপা আসি, গাঙে গাঙে লইয়াই লইয়াই, হাব্বি আগবাড়িয়া আহিক, হাব্বি লগে পাংলাক দি। কমে আহগো বেয়াপা যদি আপেই পুলো পারতারা। গিরক লকেইও আহেদি, কিন্তু গিরক লকেইরাংতো জিঙে বেয়াপাই যেপেই আগবাড়তারা, ওপেই কাম সাকসেস অরতা। হানতে আমারতা বেয়াপাতা, পইলাই বেয়াপা আগে সচেতন অনা লাগতই। হানতে আহেদিক বেয়াপা, মাতলু নম্বর ওগত নিজর ফটো আকেইহান দিয়া হোয়াটসঅ্যাপে যোগাযোগ করি বা নিজর গাংহান এড্রেসও দিলে জবর হারৌ অইতাঙাই। ইমে এখানে মাতানি মনেয়া, আজি মি দর্শন মুঙে আহাসুতা। হানতে গিরিগিথানি, ভিডিও চেয়া like and comment করিও, লগে পারলে তোমার কুটুম কাছারাং শেয়ার করে দিও, যাতে হারপেয়া তানু এরে হবা কাম এহানাত যোগদান করে পারবাতা। হাবি হবা অয়া থাই, রাধে রাধে, রাধে রাধে, রাধে রাধে।